절대로 물러나지 않을 거예요. 서울에 계신, 전국에 계신 우리 동지님들이 잊지만 않으시고 한 달에 한 번씩만 내려와 주시면 돼요. 네, 한 분이 양쪽거리만 손잡고 오시면 이 길을 쫙 메우시자고요. 저기까지. 네, 다음 달에만 더 많이 오시도록 잘 부탁드릴게요. 네. 자, 그러면 자 이제 서울에서 여러분들을 모시고 오신 정말 아스팔트의 막내 오라버님을 한번 모셔보겠습니다. 박선서 오라버님 준비해서 이리 오세요. 박선서 오라버님. 자, 그동안 고하겠습니다. 문재인 여우 박탈! 모든 애국동지 여러분 진심으로 반갑습니다. 또한 저런 되지 않았습니까? 왜 국민의 그걸 눌러